細精靈你兜，還摎𠊎陷阱啦！哈哈哈哈哈哈！去啊！哈哈哈哈哈哈！ 農農，你恁樣毋看路會跌倒个。 你兜毋知啦，這係細妹人个天性。 莫走了啦，行遽兜啦！ 細義，農農， 農農，頭下忒危險了啦！ 下擺𠊎會細義。 你愛好恬恬變天啊！ 恁大風哦！ 農農，這風當奇怪呢！ 好！好好！ 嘿，你兜看該片！ 風忒大了，𠊎等去該位囥一下。有人無？ 有人無？ 有人在屋下無？ 有人無？有人在屋下無？ 有人在嗎？ 有人在屋下無？ 有人在屋下無？ 有人無？ 這屋啊，怪怪。 係當奇怪。 啊！麼儕？麼儕共𠊎搏風？ 還拖啊！係麼人？係麼人打𠊎啊？ 到底係仰般形？ 𠊎愛留在這咧。發生麼事情？ 你有仰般嗎？ 細姑。 有人搝𠊎个腳。 啊，敢會係你？ 敢會？該麼个？ 哦，原來係耶魯哦！ 嚇死𠊎了！ 𠊎頭腦還暈哦。 有問題，無緊看等佢兜。 你兜壞耶魯。 啊，驚著聲啊！𠊎等分關起來了啦！ 仰會恁樣？ 這係哪位？放𠊎等出去！ 愛仰般走出去呢？𠊎看啊，愛離開這位有兜困難。 事情進行到仰般？ 報告，任務完成。 盡好，過去摎三個細精靈徹底催眠，分佢兜永久變做𠊎奴才。 好，阿布boss。 細人仔啊，希望你兜歸路平安，遽兜轉來。 好，阿婆。 細姑加油！ 還枵，無力咧。 啊，等一下，該兜耶魯又來咧！啊，佢兜像人拿等麼个東西呢？ 你兜睡到一落覺啊？ 耶魯先生，你兜到底想仰般形啊？ 你兜睡目啦，睡目啦，睡目啦，變做阿布boss个奴才啦，睡目啦，睡目啦。較緊兜。 睡目啦！ 來。 做毋得，兔仔阿婆還在等你救轉阿妹，走開！ 催眠牆解除咧！ 原來阿布博士摎你兜催眠个。 係啊，唉，這時係暫時脫離催眠。 𠊎兜都食了阿布博士个魔藥。 係講毋解除，𠊎兜會過頭腦無清醒。 阿布博士實在忒壞咧。 就係嘛，忒壞啦！ 𠊎俚定著愛阻擋佢。啊，著咧，有解脫个辦法無？ 𠊎兜乜毋知。 這時節。 伯公， 歹勢哦，攪吵你食飯。 這儕係？ 毋知啊。 有麼个事情愛𠊎𢯭手？ 伯公，敢有辦法解除月老仙鶴个魔藥？ 解除魔藥，這个啊，這盡簡單。你兜去海脣最尾个森林肚尋解毒果子。 伯公講，只愛尋著解毒果子，食了就做得解除阿布个魔藥。 毋過森林恁大。 伯公講，解毒果子有特殊个味道，交分𠊎啦。 會著無？ 咦，在這位？解毒果子就在這石頭下背。師姑，交分你啦。 係啊，師姑，點出心力。 𠊎做毋得，𠊎肚屎枵，無力啦。 師姑，你看啊，客家柿餅好食囉。 哦，係柿餅。加油！加油！師姑加油！加油啊，師姑！ 加油！師姑加油！師姑加油！ 加油！加油！師姑加油！ 哇！非常承蒙你兜。 係啊， 係啊，承蒙。 承蒙。毋客氣啊。 有隻細禮物請你兜收下來，這係魔法水晶球，係𠊎兜耶羅族重要个寶物。 啊，做毋得啦，忒貴重咧！ 到阿布城過後，你兜會用得著个。 啊？什麼？ 正來尞！正來尞！正來尞！ 奇怪，該兜耶羅仰般都毋應哦？事體辦好勢吂？講話啊！佢兜講話啊！講話啊！你兜耶羅！敢講。你兜耶囉，事情辦好勢吂？仰會恁樣？你竟然敢！你兜會煩心个，你兜耶囉，去死啦！這兜過毛个耶囉！ 阿布博士毋記得𠊎乜係共樣个奶糖。 山夠大就有龜。 係，大哥。 做好吂？ 差毋多會做好咧，大哥。 到最尾解決咧啊！ 哼哼，細精靈你兜，等等正來試看啊！哈哈哈哈哈哈！